নমস্কার, মি কৃষ্ণকান্ত সিংহ, বিএমটিভির পক্ষেত্ত হাব্বিরে সম্ভাষা জানাউরি। আজিকার বিএমটিভির পৈলাকার নিউজ এহানাত পৈলাই মি হাব্বিরে নুয়া বছরর শুভেচ্ছা জানাউরি বিএমটিভির পক্ষত্ত, যুব জাগৃতি সংস্থার পক্ষত্ত, বারো নরমান গ্রুপর পক্ষত্ত পুরি। পৈলাই মি পাকরাত যাউরিগা আজিকার হেডলাইন। নিয়ামপারা দাবিদাবালো সরকারর মুঙে খাংসেত বাদ দিয়া লামেসি সমাজর বিভিন্ন দল। বাংলাদেশর নাংকরা মণিপুরী থিয়েটার ভারতে আইয়া লয়াই লয়াই তানুর থিয়েটার প্রদর্শন। বিষ্ণুপ্রিয়া মণিপুরী অ্যাক্টর সিদ্ধার্থ সিংহ গিরকরে ইন্টারন্যাশনাল ফিল্ম ফেস্টিভ্যালে থাকাত জানানি অইল। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার ঠৌরাঙে লয়াই লয়াই গিয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষা জ্ঞান পরিষদর পরীক্ষা নেনা অইল। 2017-র ডিসেম্বর মাসে বিষ্ণুপ্রিয়া মণিপুরী দুগো অ্যালবাম ভিডিও শিলচরেত্ত রিলিজ করানি অইল। 12 বছরর বিষ্ণুপ্রিয়া মণিপুরী শৌ আগো মহারাষ্ট্রত গিয়া কুংফু কম্পিটিশনে হুনার পদক বারো ব্রোঞ্জ পদক জিঙিয়া আনল। আসাম সরকারর বিভিন্ন ডিপার্টমেন্টে নিয়ামপারা চাকরির সুযোগ খুলেছে। এবাকা পৌ ডিগল করে পাকরাত যাউরিগা। গেলগা 31 ডিসেম্বরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার ঠৌরাঙে মেহেরপুর লয়ার চেংকুড়ি গাঙে শহীদ সলিল সিংহর 22তম মৃত্যুবার্ষিকী পালন করানি অইল। গিরক 1995 সালে আন্দোলন চলাকালীন সময়ে লাঠিচার্জে আহত অইয়া গিরক দৌর খোয়াত গেছিলগা, শহীদ অছিল। গিরক যেবাকা দৌ অছিল, ওবাকা তা ছাত্র সংস্থার সভাপতি পদ ফামে আছিল। গেলগা 24শে ডিসেম্বরে শিলচরে তারাপুর গার্লস হাই স্কুলে বিষ্ণুপ্রিয়া মণিপুরী মহাসভার উদ্যোগে ভাষা জ্ঞান পরীক্ষা, যেহানাত শাস্ত্রী বারো প্রবেশিকা আছিল, ওতা পরীক্ষা নেনা আছিল। অংশগ্রহণ করেছিলাতাই 90গো ছাত্রছাত্রী। তার লগেও নিয়ামপারা লয়াতো নেনা আছিল, যেতার মা আছিলতাই পাথারকান্দি, লুয়ারপুয়া, বারোপুয়া, বারো হাইলাকান্দি। প্রত্যেক ইনস্টিটিউটে 100গর গজে ছাত্র আছিলা বুলিয়া বিষ্ণুপ্রিয়া মণিপুরী মহাসভায় আমারে বাগেইলা। আমি এ ছাত্রছাত্রী তারে নিয়ামপারা থাকাত জানিয়ার, তানুর ভবিষ্যৎ ইঙাল ঙালো। গেলগা 12ই ডিসেম্বরে নরসিংপুরর ডাঙর নক্ষত্র পতন ঘটিল। শ্যামানন্দ মিশ্র গিরক তা মধুমেহ নোয়ারা অইয়া দৌর খয়াত গেলগা। গিরক ডাঙর সমাজকর্মী আগো বারো রাজনৈতিক নেতাগো হিসাবে আছিল। গিরক কংগ্রেস দলর রাজ্য রাজনীতির সম্পাদক পদ ফামে আছিল। মরণর সময় গিরকর বয়স আছিলতাই 66 বছর। গেলগা 26শে ডিসেম্বরে মেহেরপুর লয়ার সিঙ্গারি গাঙে নিঙল শৌ আগো সুতপা সিনহা বুলিয়া গিথানক দৌর খয়াত গেলিগা। গিথানক 24 বছর বয়সে কম সময়ে কিডনি নোয়ারা অইয়া দৌর খয়াত গেলিগা। গিথানক আসাম ইউনিভার্সিটি সংস্কৃত বিভাগর ছাত্রীগো আছিলিগো। গিথানকর এপৌ এহান পেয়া নিয়ামপারা মাস্টর বারো সমাজর নিয়ামপারা সংস্থায় শোক প্রকাশ করলা। আমিও নিয়ামপারা দুঃখ প্রকাশ করিয়ার। গেলগা ডিসেম্বর মাহানাত বাংলাদেশর নাংকরা বিষ্ণুপ্রিয়া মণিপুরী থিয়েটার ভারতে আইয়া বিভিন্ন লয়াত লয়াত আইয়া তানুর থিয়েটার প্রদর্শন করলাগা। তানুর এ টেংঠাতা দেখিয়া ভারতর যেতা দর্শক আসিলা, এতা নিয়ামপারা বিবুলা আসিলা। গোয়ালপাড়াতো তানু নিয়ামপারা নাং করিয়া আইলা। বারো কাছাড়র ভগতপুর লয়াত, তার পিছেতে ত্রিপুরাত নিয়ামপারা জাগাতো তানু প্রদর্শন করলা। তানুরে আমি নিয়ামপারা থাকাত জানিয়ার। এ নাটক এহানাত পরিচালক হিসাবে আছেতাই ডাঙর নাট্যকার, সাহিত্যবিদ শ্রী শুভাশিস সিংহ গিরক। বিভিন্ন নাটকে মুখ্য ভূমিকাত আছিলিতাই জ্যোতি সিংহ গিথানক। গিথানক বাংলাদেশর আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর নুয়া তারকা আগো। আমি গিথানকর উজ্জ্বল ভবিষ্যতরকা বুলিয়া কামনা করিয়ার, বারো ভগবানরাং মাগিয়ার তেই যাহাতে আরাকৌ হব্বা অয়া থায়া, এসাদে আরাকৌ তেই অ্যাক্টিং করে পারক বুলিয়া। গেলগা 30 ডিসেম্বরে বাংলাদেশর সিলেটে মাসিমপুরর মণিপুরী পাড়াত রবীন্দ্রনাথ ঠাকুরর স্মৃতিস্তম্ভ আগো স্থাপন করানি অইল, যে জাগাহানাত বিশ্বকবি রবীন্দ্রনাথ ঠাকুরে আয়া আমার মণিপুরী রাস এহান চেয়া বিহুলা আছিল, ঠিক ঔ জাগা ঔহানাতেই গিরকর ভিত্তিস্তম্ভগো স্থাপন করানি অইল। কবিগুরু রবীন্দ্রনাথ ঠাকুরে এ বসন্ত রাস এহান দেখিয়া তার যেতা লেরিক আছিল, বারো তার যেতা নৃত্য আছিল, উতাত বিষ্ণুপ্রিয়া মণিপুরী নৃত্য তা ফাম দেছিল। আমি এ মাসিমপুরর যত বাসিন্দা আছি, আমি তানুরে নিয়ামপারা থাকাত জানিয়ার, নিয়ামপারা হারৌর পৌ আহান বুলি আমি মনে করিয়ার। গেলগা 25 ডিসেম্বরে বাংলাদেশর নাংকরা মণিপুরী সমাজ কল্যাণ সমিতির annual general meeting অনুষ্ঠিত অছিল। উপেইত নিয়ামপারা লয়াত লয়াত্ত তানুর সদস্য উপস্থিত অদেছিলাগা। সমাজর ডাঙর ডাঙর কামে তানুরতা এবাকাও যোগদান আছে। বারো এ মণিপুরী সমাজ কল্যাণ সমিতিহান 1950 ইংরেজিতে ভারত বারো বাংলাদেশর সদস্য মিলিয়া হংকরেছিলাহান। সভা ঔহান পরিচালনা করেছিলতাই শ্রী কমলবাবু সিংহ গিরক, কেন্দ্রীয় কমিটির সাধারণ সম্পাদক পদ ফামিয়া আছিল। আমি বাংলাদেশি মণিপুরী সমাজ কল্যাণ সমিতিরে আমি নিয়ামপারা থাকাত জানেয়ার, আরাকৌ এসাদে সমাজর কামে আগবাড়িয়া যিতাইগা বুলিয়া আমি আশা থইয়ার। গেলগা 20 ডিসেম্বরে বিষ্ণুপ্রিয়া মণিপুরীর বিভিন্ন সংগঠনে মিলিয়া কাছাড়র ডিসি অফিসর মুঙে গিয়া ডাঙর ধর্নাহান দেছিলাগা, 24 ঘন্টার হাঙ্গার স্ট্রাইক আহান। বারো তার থাংনাত 21 ডিসেম্বরে সমাজর ডাঙর ডাঙর যেতা সংস্থা আছে তানু মিলিয়া 101 ঘন্টার রেল অবরোধ আহানও অ্যানাউন্সমেন্ট করেছিলা, যেহানাত সরকারে আমার আন্দোলনর ভিড় দেখিয়া বারো পাওয়ার উহান দেখিয়া তা আশ্বাস দিল, জেলা শাসকেও লগে আশ্বাস দিল যে নিয়ামপারা তরাক করে আমার যেতা ডাঙরিয়া সংগঠন আছি, উতার সদস্য গিয়া আসাম সরকারর লগে গিয়া বহিতাইগা, বইয়া যেতা প্রবলেম আছে উতা হাবি সলিউশন করতাই, যেতা দাবি দাবা আছে উতা হাবি তরাক করে দেনারও আশ্বাস দেনা অইল। এ ডাঙর কাম এহানাত খাংচেত বাদিয়া লামেছিলাতাই বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়ন, বিষ্ণুপ্রিয়া মণিপুরী গণসংগ্রাম পরিষদ, বিষ্ণুপ্রিয়া মণিপুরী ex serviceman association, Bishnupriya Manipuri পিপলস মহাসভা, বারো আরারতা। আমি সমাজর এ ডাঙর ডাঙর সংগঠন এতারে আমি নিয়ামপারা থাকাত জানেয়ার, এসাদে আগুয়াইয়া সমাজর যত সমস্যা তা হাব্বি তেল্লাম সমাধান অইতই বুলি আমি আশা করিয়ার। গেলগা 27 ডিসেম্বরে বিক্রমপুর লয়ার মোহনপুর গাঙে নিখিল বিষ্ণুপ্রিয়া মণিপুরী যুব পরিষদর ব্লক কমিটি হঙনি অইল। এহানাত সভাপতিত্ব করেছিলতাই শ্রী রাজেন্দ্র সিংহ গিরক। আমি নিখিল বিষ্ণুপ্রিয়া মণিপুরী যুব পরিষদরে নিয়ামপারা থাকাত জানেয়ার। গেলগা 30 ডিসেম্বরে ইন্টারন্যাশনাল ফিল্ম ফেস্টিভ্যালে গুয়াহাটিতে বিষ্ণুপ্রিয়া মণিপুরী অ্যাক্টর সিদ্ধার্থ সিংহ গিরকরে থাকাত জানানি অইল। সিদ্ধার্থ সিংহ আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর নুয়া নাংকরা অ্যাক্টর আগো। তার অ্যাক্টিংয়ে নিয়ামপারা নুয়া প্রজন্ম মুগ্ধ অসি। আমি সিদ্ধার্থ সিংহ গিরকরে নিয়ামপারা থাকাত জানেয়ার, আরাকৌ আগে আগুইয়া আমার সমাজর নাং ঙাল করতই। গিরক এসামিস ইন্ডাস্ট্রিতেও ডাঙর ফাম আহান কাল করিয়া থসে, তারে এসামিস অ্যাক্টর আগো হিসাবে, best Assamese actor আগো হিসাবে তারে থাকাত জানানি অসিল। গিরকর এবাকার এসামিস ফিল্মা পপুলার এলাহান অসেতাই মধুবালা, যেহান মোস্ট পপুলার ভিডিওতে নমিনেশনও পাসে। আমি সিদ্ধার্থরে থাকাত জানেয়ার। গেলগা 19 ডিসেম্বরে গুয়াহাটির কলা মন্দিরে কবি সাহিত্যিক শ্রী ননীগোপাল সিংহ গিরকর লেরিক দুহান উন্মোচন অইল, যেতার মা অসেতাই লোপাহান প্রবন্ধ বারো খিড়কি। এ অনুষ্ঠান এহানাত সমাজর নাংকরা কবি সাহিত্যিক বারো ডাঙরিয়া গিরিগিথানি উপস্থিত আছিলা। আমি গিরকর এসাদে সমাজে পাংলাক করে দেনার কা বুলিয়া আমি নিয়ামপারা থাকাত জানেয়ার। আহের 3 জানুয়ারি 2018 ইংরেজিতে ডক্টর কালীপ্রসাদ সিংহ গিরকর জন্মতিথি উপলক্ষে নরসিংপুর লয়ার লেখক সাহিত্যিক শ্রী ক্ষেত্রমোহন সিংহ গিরকর লেংকরা লেরিক আহান উন্মোচন করানি অইতই, যেহানর নাংহান অইলতাই শিক্ষার মিঙাল বারো সমাজ চেতনা। গিরকে এর আগে তার লেংকরা লেরিক আহান আসিলতাই স্ট্যান্ডার্ড বাংলা ব্যাকরণ, যেহান নিয়ামপারা শৌরে মার্ক তুলতে নিয়ামপারা পাংলাক করেছে। গিরকর ঔ স্ট্যান্ডার্ড বাংলা ব্যাকরণ উহান যে ছাত্রগই পাকরেছি, তানু হব্বা মার্ক তুলে পারেছি। আমি গিরকরে নিয়ামপারা থাকাত জানেয়ার। গেলগা 25 ডিসেম্বরে বিষ্ণুপ্রিয়া মণিপুরী অ্যাক্টর সুমন সিংহ গিরকর নুয়া অ্যালবাম আগো রাতি রিলিজ অইল, যেহানাত অ্যাক্টিংয়ে আসিলাতাই সুমন সিনহা, রিয়া সিনহা, অনিন্দন সিনহা, এলা লেংকরেসেতাই বারো এলা দেসেতাই রেমো সিনহা। গেলগা 28 ডিসেম্বরে নরসিংপুর লয়া ঋষিকেশ সিংহ গিরকর লেংকরা এলালো নুয়া অ্যালবাম আগো উম্মিদ 2 রিলিজ করানি অইল, যেগত এলা দেসেতাই বাপ্পি সিনহা। গিরক এবাকা এয়ারফোর্সে কর্মরত অয়াও তা সমাজর এসাদে কামে জড়িত অইয়া সমাজরে পাংলাক করের। আমি তারে নিয়ামপারা থাকাত জানেয়ার। ও প্রিয়া, হুন, বানা, লুকেয়া না থইতারা, লুকেয়া না থইতারা। গেলগা 22 তারিখেত্ত 24 ডিসেম্বর পেয়া মহারাষ্ট্রত ষষ্ঠ জাতীয় কুং wushu kung fu competition অসিল, যেহানাত আমার বিষ্ণুপ্রিয়া মণিপুরী শৌ আগো সুপ্রজিৎ সিংহ ব্রোঞ্জ বারো হুনার পদক জিঙিয়া আনল। এ হুকাং শৌ এগোর বয়স 12 বছর। এ টিম এহানাত ম্যানেজারগো হিসাবে আসিলতাই তারই বাপক প্রণেশ কুমার সিংহ গিরক। আমি গিরকরে বারো গিরকর শৌ এগোরে আমি নিয়ামপারা থাকাত জানেয়ার, সমাজর আরাকৌ নাং ঙালকরতই বুলিয়া আমি আশা থইয়ার। আহের 7 জানুয়ারিতে কাছাড়র কালাইন লয়াত বিষ্ণুপ্রিয়া মণিপুরী গট ট্যালেন্ট আহান আয়োজন করানি অসে, যেহানাত এলা, নাচা, মডেলিং বারো আর আরতার কম্পিটিশন থনা অসে। নিয়ামপারা প্রতিযোগী এ প্রতিযোগিতাহানাত অংশগ্রহণ করেসি। বারো আহের 21, 22, 23 ইংরেজিতে নরসিংপুর লয়ার কাবুগঞ্জ গাঙে বরাক গট ট্যালেন্ট আহান আয়োজন করানি অসে নরসিংপুর ইভেন্ট ম্যানেজমেন্ট গ্রুপর তরফেত্ত, যেহানাত এলা, নাচা, মডেলিং বারো আর আরতার কম্পিটিশন থনা অসে। এবাকা চাকরির খবর। আসাম সরকারর পঞ্চায়েত বারো রুরাল ডেভেলপমেন্ট ডিপার্টমেন্টে 945হান পোস্ট এবাকা খুলেসে, যেতার মা পঞ্চায়েত সেক্রেটারি, গ্রাম সেবক, গ্রাম সেবিকা, tax collector, junior assistant বারো আর আরতা পদ ফামে নেনা অর। এতাত কোয়ালিফিকেশন লাগেরতাই বিএ পাস বারো BCom pass. Last date অইলতাই 16 জানুয়ারি 2018 ইংরেজি, বয়স 18ত্ত 43 বছর, বেতন 14,000ত্ত 49,000 পেয়া। আসাম সরকারর স্বাস্থ্য বিভাগর ওয়েবসাইটে গিয়া অনলাইনে অ্যাপ্লাই করে পারতারা। আমার সমাজর যত বেকার যুবক যুবতী যেতা বিএ পাস বারো বিকম পাস আসি, তানুরে আমি বার্তন করিয়ার, তানু যাহাতে এ পদ এতাত তরা করে অ্যাপ্লাই করকা। বারো আসাম সরকারর স্বাস্থ্য বিভাগে 832হান নার্স পদে পদ খুলেসে, যেতার মা কোয়ালিফিকেশন লাগেরতাই বিএসসি নার্সিং বারো জিএনএম যেতা কোয়ালিফাইড আসি তানুরতা। এহানাত বয়স চাসিতাই 18ত্ত 43 বছর পেয়া। নিঙলপিরকা বুলিয়া এহান। বেতন অসেতাই 14,000ত্ত 49,000 পেয়া। 6 জানুয়ারি 2018 ইংরেজির ভিতরে যে কোনোগো স্বাস্থ্য বিভাগর ওয়েবসাইটগত গিয়া অ্যাপ্লাই করে পারতারা। ওয়েবসাইটগো অইলতাই dhs.assam.gov.in। আমি আমার সমাজর নিঙলপি যেতা কোয়ালিফাইড আসি তানুরে এ পদে অ্যাপ্লাই করানিকা বুলিয়া বারে বারে হেইচাকা জানিয়ার। লইতেগা আমি অনুষ্কা সিনহা গিথানকরে, ত্রিপুরার, তেইরে আমি নিয়ামপারা থাকাত জানিয়ার। তেই এনটিভিত ভয়েস অফ ইন্ডিয়াতে গিয়া পার্টিসিপেট করলোগা, যদিও তেই জিঙে নুয়ারলো, আমি তেইর সাহস উহান দেখিয়া বিএমটিভিয়ে তেইরে আরাকৌ উজ্জ্বল ভবিষ্যৎ কামনা করিয়া তেইরে থাকাত জানার। আমার বিষ্ণুপ্রিয়া মণিপুরী টিভি চ্যানেল এগোর যেগো ইউটিউব চ্যানেলগো, হাব্বিরে আমি এগো সাবস্ক্রাইব করে দেনার কা মাতিয়ার। আরাকৌ এসাদে নিউজ পানার কা বুলিয়া বেল আইকন উগো দাবা দিক। আমার এ ভিডিওগো হবা পেইলে লাইক বাটন উগো যেসাদে দাবিক বারো হাব্বিরে শেয়ার করে দিক। আমার সমাজ এহান এবাকা তিলকরানির কা বুলিয়া আমারতা ইলেকট্রনিক মিডিয়া নিয়ামপারা প্রয়োজন। হাব্বিয়ে এহানরে সাপোর্ট করিক। কতদিন আগে মি নিজে গিয়া দূরদর্শনে গিয়া যেবাকা মিট করলুগা, কিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজর প্রোগ্রাম দূরদর্শনে নাদতারা, উহানর কারণ আহান অইলতাই, মুখ্য কারণহান, ভারতর যত পপুলেশন আছে, উতার 1% আমারতা অনা লাগতই। মানে 125 কোটি যদি ভারতবর্ষর পপুলেশন অইয়া থার, তাইলে বিষ্ণুপ্রিয়া মণিপুরী সমাজরতা 1 কোটি 25 লাখ পপুলেশন অনা লাগতই, তাইলে গিয়া আমারতা দেনা অইতইতা। আমারতা ইন্টারনেট মিডিয়াহানে একমাত্র জরিয়াহান আমি হাব্বি এক অনার কা বুলিয়া, এহানাত হাব্বিয়ে পাংলাক করিক, আমারে পাং করিক, যত সমাজর মানু আসি, উতা হাব্বিয়ে যাহাতে ইউটিউব চ্যানেল এগো সাবস্ক্রাইব করিক, হাব্বির অ্যান্ড্রয়েড মোবাইলে আমার বিএমটিভির অ্যাপ্লিকেশনগো, মোবাইল অ্যাপ্লিকেশনগো, আহের মাসর ভিতরেই আহের, আমি ডেভেলপ করার দাদেসি, আমি উগাইলো হাব্বিরে পৌ বাগিতাঙাই। এসাদে আরাকৌ পৌ থাইলে আমার হোয়াটসঅ্যাপ নম্বরগো ভিডিও লাস্টে দেনা অইতই, যেগত আমারে পৌ দিয়া পেঠেইক। বারো আমার যেতা রিপোর্টারর কা যতগো অ্যাপ্লাই করেছিলা, তানুরে আমি নিয়ামপারা থাকাত জানিয়ার, তানুরে জানুয়ারি মাসর ভিতরে কন্ট্যাক্ট করানি অইতই, তানুরে রেডি অইয়া থাদেনার কা বুলিয়া হেইচা করিয়ার, তানু খানিকপারা ঠিলইল উহানর কা বুলিয়া না শোকা। লইতেগা মি কবি বারো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর বিখ্যাত কার্টুনিস্ট স্বপন কুমার সিংহ গিরকর লেংকরা কবিতা আহানলো মি লইকরাত যাউরি। কবিতাহানর নাংহান অইলতাই ইরলপা। নিয়াংপা বারো তকপা নিংকংলো ইরলপাহান কর, চেংপুরিয়া গরম বাতলো খুরারে বার্তন কর। আমার এ স্বপন কুমার সিংহ গিরকর কবিতাহান নিয়ামপারা নুঙেই অসে, আমি গিরকরে নিয়ামপারা থাকাত জানিয়ার। গিরিগিথানি, এসাদে আরাকৌ নিউজ পানা মনেইলে আমার লগে সবসময় থাইক, আমারে পাংলাক করিক, আমি আগুইক, হাবিয়ে তিলইয়া আগুইক। সেংকরে বারো বিদায় চাউরি, মি কৃষ্ণকান্ত সিংহ, হাব্বিরাং হমা কাতকরিয়া। আমি ভবিষ্যতে আরাকৌ প্রোগ্রাম আনাত যিয়ারগা, যেতার মা থাইতই নুয়া মিঙাল, নুয়া মিঙাল বুলিয়া প্রোগ্রাম আমি আনাত যিয়ারগা। বারো ফংনা ফংনি বুলিয়া আমি ডিবেট আহানৌ করানিত যিয়ারগা, যেহান তরাক করে আমারতা আহের। হাব্বিরাং হমা থাইল।